ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะภาคเจ๊า มาปะกั๋นแถมแล้ววันนี้ ในวันตี้ 23 เดือนมีนาคม 2568 ก๋าลเวลานั้นบ่รอใผ เวยแต๊ๆ ศรัทธา วันนี้มาเถิงวันตี้ 23 จ๋นได้ เหลือเวลาบ่เถิงเดือนแล้ว บ่เถิงบ่กี่วันแล้วก็จะเข้าสู่เดือนเมษา และจะเข้าสู่ปี๋ใหม่เมืองแบบล้านนาไทย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อชีวิตหมดไป หมดไปนี้ ทุกคนกลั่นกรองชีวิตตั๋วเก่าได้สบายสบาย แต่สถานก๋ารณ์แม้ก๋าลเวลามันผ่านไปเนิ่นนานเต้าใด โลกนี้ก็เปลี่ยนแปลงไปต๋ามนั้นนะ ก๋าลเวลาก็หมดไป ในขณะเดียวกั๋นตี้เวลาหมดไปนี้ หมดไปตวยเหมือนกั๋น โดยเฉพาะสุขภาพร่างก๋ายของแต่ละคนนั้น หมดไป หมดไปกับก๋าลเวลา เหลือน้อยเต๋มทีบางคน แต่ใจ๊เวลาตี้เหลือน้อยนั้น ฮักษาไว้หื้อดี ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฮักษาไว้หื้อดีเน่อ ฮักษาร่างก๋ายนี่แม้จะเป๋นวันสุดท้าย หรือว่าชั่วโมงสุดท้าย อารมณ์จิตของคณะศรัทธานั้น ความงามหื้อได้ จะเป๋นบุญอย่างยิ่งอยู่แล้ว ศรัทธาสาธุชนท่านผู้ฟัง โลกนี้เถิงวันนี้น่าหันใจ๋ น่า เป๋นห่วงนะ ผ่อข่าวคราวต่างๆ ก๋านจะหลีกเว้นได้ เถิงวันนี้ แต่ภัยจากมนุษย์นี่ศรัทธา น่าเป๋นห่วงนะ น่าเป๋นห่วง ประเทศชาติใด หรือโลกนี้ ถ้ามวลมนุษย์บ่มีเมตต๋าต่อกั๋นแล้ว ความเป๋นอยู่จะเป๋นอย่างใด ลองกึ๊ดผ่อศรัทธา น่าเป๋นห่วงวะ ศรัทธาไปตี้ไหน ไปตางใดก็ดี เอาจะไปต่างประเทศขึ้นเครื่องบินไป ลองกึ๊ดผ่อเต๊อะ ถ้าประเทศนั้นบ่มีความเมตต๋า กำว่าเมตต๋านี้ ถ้าเกิดขึ้นในห้วงหัวใจ๋ คนคนนั้นก็ถือว่าคนคนนั้นก็มีศีลนะ มีศีล มีศีลห้าเกิดขึ้นในห้วงหัวใจ๋ ก็จะทำผิดศีลข้อตี้นึ่ง ก็มีความเมตต๋า เมื่อมีเมตต๋าแล้วบ่กล้าจะทำแล้ว จะทำร้ายชีวิตซึ่งกั๋นและกั๋นนี่บ่มีแล้วศรัทธา ญาติโยม เข้าของใดเปิ้นก็หวง มันจะเอาของเปิ้นมา เอาก็อินดูสงสาร เมตต๋าเปิ้น ความเมตต๋าเกิดขึ้น เออ บ่เอาละ แม้เฮาจะบ่มีกิ๋นจ้างมันเต๊อะ อินดูเปิ้นเหมือนกั๋น เพราะมันเป๋นกรรมตี้ตกแต่งมา นี่ เมตต๋ากำเดียวเนี่ยศรัทธา โลกมนุษย์นี้ร่มเย็นเป๋นสุขเป๋นแน่แท้ บรรยากาศต่างๆ ก็คงจะปกติต๋ามธรรมชาติของเปิ้น เถิงวันนี้ธรรมชาติแปรปรวนไปหลายเรื่องหลายราว หน้านี้จะเป๋นหน้าฤดูฮ้อน เดือนมีนาเนี่ย แม่นหน้าหนาวตี้ไหน ศรัทธาสาธุชนท่านผู้ฟัง เดือนมีนานี่บ่ใจ้หน้าหนาวนะศรัทธา แต่มาวันสองวันนี้หนาวเนอะ พุทธศรีคีรีต้องตุ้มผ้า เนี่ยญาติโยมศรัทธา เนี่ยหนาวเนอะ เจ๊านี่ยังเย็นอยู่นะ ตี้พุทธศรีคีรีนี่ วันก่อนวันตี้ 21 22 นี่อากาศเย็น ภาคเจ๊า แต่เมื่อวันนี้ก็ฮ้อนเหมือนกั๋น และมีหลายฤดูอะ วันนึ่งมีสองสามฤดู บางตี้นะ มีฝนตวย มีหนาวตวย เนี่ย ธรรมชาติมันแปรปรวนไป เพราะฉะนั้นเปิ้นทำนายไว้ว่า เหตุก๋ารณ์อะหยังถ้าจะเกิดขึ้นในยุคเกิ่งพุทธกาลนี่ ผ่อธรรมชาติเนอะ ธรรมชาติจะแปรปรวน ธรรมชาติจะเปลี่ยนแปลง เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันเนี้ยผ่อธรรมชาติไว้ ทุกอย่างมาจากจิตของมนุษย์ ขาดความเมตต๋า ญาติโยมศรัทธา เมตต๋าหรือใผจะต้องก๋านหื้อเมตต๋าเกิดขึ้นก็ดี ก๋านเจริญเมตต๋าหลังจากสวดมนต์แล้ว บางคนไหว้พระสวดมนต์เนาะ นะ สวดมนต์แล้ว อานิสงส์เป๋นจาใดพ่อง วันนั้นมีโยมถาม นะ สำหรับเรื่องของเมตต๋านั้น ฮู้สึกว่าในปัจจุบันนี้ได้รับก๋านสนใจ๋เหมือนกั๋น นะ เรียกร้องตลอดเถิงก๋านแสดงออกกั๋นมาว่าขอหื้อมีเมตต๋าต่อกั๋น แต่เถิงวันนั้นยากนัก ศรัทธา สาธุชนท่านผู้ฟัง นะ มีผู้ถามว่า เอ๊ะ จัดว่าความสนใจ๋ในเรื่องตี้คนสนใจ๋ก็น่าอนุโมทนา เรื่องความเมตต๋า สมมุติจะอู้เถิงเรื่องเมตต๋ากั๋น บางคน เอ๊ะ ต้องขอความเมตต๋าจากตี้หั้น ขอความเมตต๋าจากตี้นี่ นะ เมตต๋า ก็มาพิจารณาเถิงความหมายเป๋นต้นเดิมในภาษาบาลีแล้ว ก็บ่แน่ใจ๋นะ อาตมาก็บ่เข้าใจ๋ภาษาบาลีเต้าใดนัก เพราะบ่ได้ฮ่ำบ่ได้เฮียนอะหยังกับเปิ้นนัก นักว่าแต่เข้าใจ๋ต๋ามตี้เปิ้นแสดงไว้ ดังนั้นก็ตอบมาอู้หื้ออู้จ๋าหื้อศรัทธา จึงปรารถนาตี้จะอู้จ๋าหื้อศรัทธา เป๋นวิชาก๋านพ่อง เป๋นธรรมดาพ่อง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมตต๋าเนี่ย เพื่อก๋านแสดงความเคารพอย่างยิ่ง เพื่อความเกิดความฮู้ความเข้าใจ๋ตี้ถูกต้องตี้จะอู้หื้อศรัทธาสาธุชนฟัง นะ ต๋ามความมุ่งหมายตี้เปิ้นเขียนไว้ นะ เปิ้นเขียนไว้อย่างใด เปิ้นอู้ไว้อย่างใด เพราะว่าโลกตึงวันนี้ขาดความเมตต๋าแต๊ๆ ขาดความเมตต๋ามหาศาลเลยตึงวันนี้ มีแต่จะรบราฆ่าฟันกั๋น ต่อสู้กั๋น ศีลข้อตี้สองนี่ จะเอาของเปิ้นมา บ่ว่าจะเป๋นดินแดนก็ดี แผ่นดินก็ดี เข้าของประเทศชาติก็ดี ตี้แย่งกั๋นตึงวันนี้ก็เพราะขาดความเมตต๋า ญาติโยมศรัทธา เมตต๋านี่เปิ้นจัดไว้ อโทสะเจตสิก ถ้าจ๋ำ อโทสะเจตสิก นะ ถ้าจ๋ำบ่ผิด เปิ้นแสดงเอาไว้นะ เป๋นอันก๋านแสดงว่าลักษณะของจิตตี้ประกอบไปด้วยเมตต๋านั้น คือจิตตี้บ่มีความประทุษร้ายใผ นะ ประทุษร้ายแม้แต่เข้าของ บ่ทำร้ายซึ่งกั๋นและกั๋น ปรารถนาตี้จะหื้อสัตว์ในโลกนี้ หรือมนุษย์ในโลกนี้ต้องมีความสุขเป๋นลักษณะ หรือเป๋นเครื่องหมาย อู้เถิงแล้ว ความเมตต๋า ถ้าทำอันใด เยียะอันใด ทำหื้อคนอื่นตุ๊กข์ อันนั้นบ่มีความเมตต๋า ถ้าทำอันใด กึ๊ดอันใด หื้อคนอื่นมีความสุข บ่ว่าตางก๋ายและตางใจ๋ คนคนนั้นมีความเมตต๋าเกิดขึ้นภายในใจ๋เป๋นแน่แท้ เมตต๋าอยู่ตี้ไหน ถ้าคนเมตต๋าต่อเฮา เฮาเมตต๋าต่อเปิ้น ความสุขย่อมเกิดขึ้น ศรัทธาสาธุชนท่านผู้ฟัง นะ ย่อมเกิดขึ้นเป๋นแน่แท้ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะ แต่กึ๊ดว่าศรัทธาท่านผู้ฟังธรรมะนี้มีเมตต๋าต่อกั๋นอยู่แล้ว ถ้าบ่มีเมตต๋าแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ถ้าบ่มีเมตต๋าแล้วอยู่ลำบาก ป้อแม่ก็มีเมตต๋าต่อลูกเต้า นะ ลูกเต้าก็เมตต๋าต่อป้อแม่ ภายในครอบครัวนี้ อันป้อแม่บ่สบาย ลูกเต้าก็คอยดูแล นะ คอยอุปัฏฐาก คอยจ้วยเหลือ คอยเฝ้าผ่อกวายป้อแม่เมื่อยามเฒ่าแก่ชรา นี่ความเมตต๋าจากลูกเต้าตี้เกิดขึ้นเปื้อจะผ่อป้อผ่อแม่ในยามเฒ่าแก่ชรา ป้อแม่เหมือนกั๋นนะ เมื่อลูกเกิดมาน้อยๆ เนี่ย เกิดขึ้นมา มีความเมตต๋านี่หาประมาณบ่ได้ มีเมตต๋าต่อลูกเต้า ยุงตั๋วเดียวก็บ่หื้อขบ แมงตั๋วเดียวก็บ่หื้อเข้าใก้ ความเมตต๋าเป๋นแบบนั้น ของป้อแม่นี่ ความเมตต๋าตี้บริสุทธิ์แต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ความเมตต๋านี่ยังความสุขหื้อเกิดขึ้น นะ ยังความสบายหื้อเกิดขึ้น คนไหนตี้มีเมตต๋าแล้ว นะ ญาติโยมศรัทธาบางคน เอ๊ะ เมตต๋าจะเจริญจาใด ถ้านั้นจะเยียะจาใดหื้อมีเมตต๋านี่ ญาติโยม เมตต๋าจิตนั้นเกิดขึ้นแก่บุคคลใดแล้ว ย่อมสามารถกำจัดความพยาบาทอาฆาตมาดร้าย ความเร่าร้อนใจ๋ นะ เพราะถูกความโกรธ ความบ่ปอใจ๋ตี้ครอบงำอยู่ หื้อออกจากจิตใจ๋ไป เปิ้นฮ้องว่า นะ อภิธรรมา ในหนังสือนะ ตี้จ๋ำบ่ผิดนะ ญาติโยมศรัทธา เพราะว่าภาษาอภิธรรมา มีความก๋ำจัดอาฆาตและความเร่าร้อน เป๋นลดออกไป ผลอานิสงส์ตี้จะปรากฏขึ้นจากเมตต๋านั้น คือก๋านตี้มีจิตมีความผ่องใส ร่มเย็นปรากฏขึ้นในจิตในใจ๋ เป๋นผลปรากฏหื้อเฮาฮู้ ถ้ามีความเมตต๋า ศรัทธาสาธุชนท่านผู้ฟัง นี่เป๋นลักษณะของผลและรสของความเมตต๋า ญาติโยมศรัทธา ถ้าอู้แล้ว ก๋านเจริญเมตต๋านะ วิธีเจริญนี่ จะทำเมตต๋านี่ ปัญหาว่าเมตต๋ามีวิธีอย่างใด จะเจริญอย่างใด วันนั้นมีโยมมาถาม เมตต๋านั้นเปิ้นกล่าวว่าเป๋นก๋านกระทำอารมณ์ไว้ในใจ๋ โดยอุบายอันแยบคายเป๋นเหตุหื้อเกิด ก๋านแสดงว่าเมตต๋าจะเกิดขึ้นได้ จะต้องมีอาศัยทำใจ๋ ทำในใจ๋ หรือก๋านนึก ก๋านกึ๊ด ก๋านนึกพิจารณา ด้วยวิธีอันถูกต้อง โดยละเอียดอ่อน จึงจะเกิดขึ้นได้ เพราะก่อนตี้เฮาจะเจริญเมตต๋าได้ ก็ต้องทำเมตต๋าหื้อเกิดขึ้นเสียก่อน ถ้าเมตต๋ายังบ่เกิด ก็บ่ทราบ บ่ฮู้ว่า บ่ทราบ บ่ฮู้ว่า จะเป๋นอย่างใด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก๋านทำจาใด เปิ้นฮ้องว่าในก๋านทำในใจ๋โดยอันแยบคายหื้อเกิดเมตต๋าเนี่ย คือคนตี้เจริญเมตต๋า ใค่เมตต๋าเกิดขึ้น ก็เหมือนกับสร้างความฮู้สึกหื้อเกิดขึ้น ว่าคนเฮากู้คนในโลกนี้ เกิดมาในโลกนี้ มีความต้องก๋านตี้เหมือนกั๋นประก๋านนึ่ง คือฮักความสุข เกลียดความตุ๊กข์ ถ้าเฮากึ๊ดแบบนี้ ความเมตต๋าก็จะเกิดขึ้น คือความต้องก๋านตี้ฮ้องว่า อันความต้องก๋านแล้วเป๋นความต้องก๋านพื้นฐาน บ่ว่าจะเป๋นสัตว์หรือคนก็ต๋าม ย่อมมีความต้องก๋านเหมือนกั๋น ในกรณีนี้ คือต้องก๋านความสุข เกลียดความตุ๊กข์ ฉะนั้นแล้วจึงสอน เปิ้นสอนหื้อสร้างความฮู้สึกขึ้นว่า เฮาฮักสุขเกลียดตุ๊กข์อย่างใด แม้สัตว์อื่นหรือคนอื่นก็ย่อมฮักความต้องก๋านหรือฮักความสุขเกลียดตุ๊กข์อย่างอั้นเหมือนเดียวกั๋น เป๋นก๋านทำความในจิตใจ๋ไว้ว่าเฮาต้องก๋านอย่างใด คนอื่นก็ต้องก๋านอย่างนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะ ศรัทธาสาธุชน คนมีเมตต๋านี่คือคนมีธรรมะนะศรัทธา มีธรรมะนะ มีธรรมะในใจ๋ คนตี้มีเมตต๋า ญาติโยมศรัทธา เมื่อเฮาสามารถแผ่เมตต๋าเถิงคนบางคน บ่ว่าคนนั้นจะ เปิ้นจะเป๋นศัตรูก็ดี จะเป๋นคนไหนก็ได้ แต่ถ้ามีเมตต๋าต่อกั๋นแล้ว ความสุขเกิดขึ้นเป๋นแน่แต๊ โดยเฉพาะป้อแม่มีเมตต๋าต่อลูก ลูกก็มีความสุข เมื่อลูกนึกขึ้นว่า เออ ป้อแม่มีความฮัก ความอินดูสงสาร ความเมตต๋าต่อลูกปานใด ลูกก็หื้อมีเมตต๋าต่อป้อแม่แบบนั้น ป้อแม่มันจะตุ๊กข์ยากลำบากเมื่อเฒ่าเมื่อแก่ ถ้าลูกมีอยู่ ก็ขอหื้อมีเมตต๋าต่อป้อแม่ เมื่อลูกมีเมตต๋าต่อป้อแม่ ยามเฒ่าแก่ชรา ลูกก็จะมาดูแลป้อแม่ อยู่ใก้ก๋าย แม้เงินเดือนจะเป๋นหมื่นเป๋นแสน บางคนก็บ่เอาละ จะกลับมาอยู่ใก้ป้อแม่ดีกว่าก็มี ตังๆ ป้อแม่บ่หื้อมา ตี้ปะ หลายครั้งตี้เกยฮู้จักคนบางคน ว่าบ่หื้อลูกปิ๊กมา แต่ลูกบ่ยอม สละหมด ขอมาอยู่ใจ๊อุปัฏฐากป้อแม่ หื้อป้อแม่ได้มีความสุขบั้นป๋ายชีวิต อนาคตของลูกจ้างมันเต๊อะ อันเนี้ยกตัญญูกตเวทิตาคุณ ก๋านมีเมตต๋าบ่มีประมาณของลูกตี้มีต่อป้อแม่ ป้อแม่เนี่ยซาบซึ้งน้ำต๋าตก ตี้หันลูกมาอยู่ใก้ ความเมตต๋านี่มันมีความสุขศรัทธา ถ้าใผได้ฮับความเมตต๋า อันนี้ระดับครอบครัวศรัทธา ถ้าระดับใหญ่ขึ้นไปแถม สูงขึ้นไปภายในสังคมเนี่ย เฮาคนอื่นบ่ใจ้ครอบครัวเฮา บ่ใจ้ป้อ บ่ใจ้แม่ บ่ใจ้ลูก บ่ใจ้เต้า ถ้าเฮายังมีเมตต๋าต่อไปแถม อันนี้เมตต๋าก็พัฒนาขึ้นมา แล้วภายในสังคมตี้กว้างออกไป ระดับประเทศชาติ ถ้าเมตต๋าเกิดขึ้นเนี่ย สังคมจะมีความสุขมหาศาล จริงๆ แต๊ๆ ยิ่งมีเมตต๋าต่อสัตว์น้อยสัตว์ใหญ่ ญาติโยมศรัทธาเอ้ย เอาผ่อเต๊อะ สัตว์เลี้ยงตี้ศรัทธาเลี้ยงแต่ละวันเนี่ย บางคนจะมีเมตต๋าต่อสัตว์ แมวก็ดี หมาก็ดี ไก่ก็ดี อย่างต่างๆ บางคนเลี้ยงไก่นี่ เลี้ยงงัวควายนี่ เปิ้นจะเอาไปขายน้ำต๋าตกละ บ่หื้อขาย จะเลี้ยงจ๋นเฒ่า แต่หื้อมันต๋ายขามบ้านขามเฮือนนี่ละ เพราะมีความผูกพัน มีความเมตต๋า นี่ สัตว์ก็มีความเมตต๋า มีความผูกพันกับมนุษย์ เพราะดวงจิตตี้อยู่ฝังอยู่ในร่างก๋ายของสัตว์นั้น ก็คือมนุษย์นี่แหละ จิตตี้ฝังอยู่ร่างก๋ายธาตุตังสี่ของเฮาก็คือคนเหมือนกั๋น ก็คือสัตว์นี่แหละ นี่ ถ้าคนเฮาต๋ายไปแล้ว ไปอยู่ในภพภูมิสัตว์เดรัจฉาน ก็เป๋นสัตว์เหมือนกั๋นนะ สัตว์อะหยังเต้าอั้น ถ้าสัตว์ตังหลายเหล่านั้น ต๋ายไปแล้วต้องมาเป๋นมนุษย์นะ จากก่อนเปิ้นเป๋นสัตว์เดรัจฉาน มาเป๋นมนุษย์ มาเข้า มาได้ร่างก๋ายอัตภาพมนุษย์ ก่อนหน้านั้นก็เป๋นสัตว์เดรัจฉานนั่นแหละ นี่แหละจิตดวงนี้ศรัทธาต้องพัฒนา จิตดวงนี้ถ้ามีก๋านพัฒนาขึ้นมา จ๋นเถิงมีเมตต๋าสูง ญาติโยมศรัทธา โลกนี้จะบ่มีก๋านเบียดเบียนกั๋น เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หื้อมีความเมตต๋าต่อกั๋น ไปตี้ไหนนี่ บ่มีความลำบาก บ่มีความอัตคัด แล้วเมตต๋าต่อกั๋นนี้ ญาติโยมศรัทธา ไปตี้ไหนก็ปลอดภัย เพราะว่าคนมีเมตต๋าต่อกั๋น บ่ต้องคอยกังวลนะ ไปตี้ไหนนี่ ตำรวจบ่ต้องมีหรอก คนมีเมตต๋าต่อกั๋นแล้ว นี่ ตำรวจบ่ต้องมี กฎหมายก็บ่ต้องมี มีเมตต๋านี่คือว่ามีศีลมีธรรมศรัทธา มีเมตต๋าต่อกั๋นเนี่ย ต้องก๋านความเมตต๋า บางคน เอ๊ะ ไปหาวันนั้น เปิ้นว่าต้องก๋านความเมตต๋านะ ท่านอาจ๋ารย์ อาตมาเป๋นตุ๊เจ้าใหม่อยู่ ไปนั่งอยู่ใก้หลวงป้อต๋นนึ่ง ว่าหลวงป้อ มีโยมสองสามครอบครัวมา ต้องก๋านไอ้สิ่งของตี้เมตต๋านะนี่ หลวงป้อนั้นก็บอกว่า เอาใจ๋นั่นก่ะ ใจ๋ตั๋วเก่านั่นก่ะ หื้อมีเมตต๋า ถ้ามีเมตต๋าต่อคนอื่นแล้ว ใจ๋เฮาก็เย็น นี่ คนอื่นก็เย็น เอาจะเมตต๋าในตั๋วเก่านั้นน่ะ มีในหั้นน่ะ ไปทำเอาคนเดียว เปิ้นว่า เออ มานั่งพิจารณาบ่าเดี่ยว เออ เป๋นอั้นแต๊ ในศรัทธาสาธุชนท่านผู้ฟัง เฮาไปตี้ไหน เฮาก็ต้องก๋านหื้อเปิ้นเมตต๋าต่อเฮา เฮาก็ต้องสร้างความเมตต๋าเกิดขึ้นภายในใจ๋ต่อผู้อื่น ต่อสัตว์อื่น เนี่ย ญาติโยมศรัทธา ต้องเมตต๋าต่อคนอื่นนะ ต้องเอ็นดูต่อเบื้องลึก จิตใต้สำนึก ภายในจิตใจ๋ลึกๆ ลองพิจารณาแต่ละคนแต่ละท่าน ว่าเฮามีเมตต๋าเต้าใด มีความเมตต๋าต่อป้อแม่ มีความเมตต๋าต่อลูก แล้วก็มีความเมตต๋าต่อเปื้อนมนุษย์ตวยกั๋น มีเมตต๋าต่อสรรพสัตว์ตังหลาย ตี้เกิดมาร่วมเกิดแก่เจ็บต๋าย ญาติโยมศรัทธา เมตต๋าถ้าเกิดขึ้น ความร่มเย็นเป๋นสุขก็เกิดขึ้น ความปลอดภัยก็เกิดขึ้น อันตรายก็เหลือน้อยเต๋มทีนะ ความปลอดภัยก็นัก ไปตี้ไหนก็บ่ต้องไปกังวลสักอย่าง จะไปดึกๆ ดื่นๆ เมื่อค่ำเมื่อคืน จะไปเมื่อวาน ไปตี้ไหนก็ปลอดภัย จะนั่งรถโดยสารก็ปลอดภัย เพราะคนขับเปิ้นมีเมตต๋าต่อคนนั่ง ผู้โดยสาร เปิ้นจะบ่กิ๋นเหล้าเมายา เพราะว่าถ้ากิ๋นเหล้าจะขาดสติ จะอันตรายเกิดขึ้น เมื่อขาดสติ คนนั่งรถอาจจะบ่ปลอดภัย ตี้นั่งมาตวย เปิ้นก็เลยบ่กิ๋น นี่ รถคันนั้นก็เลยปลอดภัย มาจากความเมตต๋า บางคนบางเตื้อตั๋วเก่าอาจจะบ่ฮู้ว่านั่นคือเมตต๋า นะ แม้แต่บางคนเนี่ย อันนั้นคือเมตต๋า บางคนบ่ฮู้ แต่จิตใจ๋เบื้องลึกเปิ้นฮู้สึกตั๋วเก่า จิตใจ๋เบื้องลึก จิตใต้สำนึกเปิ้นว่า เออ มีความเมตต๋าเกิดขึ้นโดยธรรมชาติ อันนี้เมตต๋าธรรมชาติ ตั้งแต่เกิดมาแล้วเป๋นขี้เอ็นดูสงสารคนนะ ต้านอาจ๋ารย์ว่านั้นนี่ แม่หาคนตุ๊กข์บ่ได้ เป๋นอย่างแม่บางอย่างก็ เฮามีเมตต๋าดีแล้ว เฮาก็บ่ต้องเถิงกับว่า เออ จะต้อง จะจ้วยเหลือเปิ้นจ๋นได้ เมื่อเฮาจ้วยบ่ได้ เฮาก็ต้องวางอุเบกขา วางอุเบกขาจะใดต้านอาจ๋ารย์ ก็บอก เออ อุเบกขานี่วางเฉยแล้ว เมื่อเฮาจ้วยเปิ้นบ่ได้ เฮาบ่มีเงินบ่มีทอง แต่เฮามีจิตใจ๋ตี้บริสุทธิ์ก็ดีแล้ว บ่เตื้อหาคนตุ๊กข์ยากลำบาก อย่างตึงวันนี้ต่างประเทศบางเตื้อต้องอพยพ นะ ต้องหนีออกจากบ้านจากเมืองไป เพราะศึกสงคราม เพราะคนขาดความเมตต๋า นี่เฮาหันแล้ว เออ น้ำต๋าตกบางคน มาอู้ฟัง เอ็นดูแต๊เน่อต้านอาจ๋ารย์นี่ หันข่าวลูกเปิดทีวีนี่ ผ่อนี่ โอ้ ต้านอาจ๋ารย์ บ่มีหยังไปกับลูกกับเต้า หนีออกจากบ้านจากเมืองไป เฮาบ่ฮู้จะไปจ้วยจะใดแต๊ เออ นี่แหละมันเป๋นกรรม เนี่ย เอ็นดูนี่ก็ดีแล้ว แต่ต้องวางใจ๋เป๋นก๋างๆ เรื่องของกรรมนี่ อู้ยาก โยมเฮ้ย บอก ทุกคนมีกรรมเป๋นของตั๋วเก่า มีกรรมเป๋นเผ่าพันธุ์ เฮาจะมีเมตต๋าปานใดก็ต๋าม แต่เมื่อกรรมเปิ้นต้องได้ใจ๊ ทำจะใดได้อ่ะ จะต้องได้ฮับกรรมแบบนั้น อย่างป้อแม่กับลูกเต้าเป๋นต้น ป้อแม่เองก็เอ็นดูสงสารลูกแต๊เน่อ บ่ใค่หื้อลูกเจ็บป่วยเมื่อยไข้ บ่ใค่หื้อลูกอันตราย แต่ในตี้สุดก็ปรากฏเกิดขึ้นจ๋นได้ ป้อแม่นี่ไห้แล้วไห้แถม ด้วยความเอ็นดูสงสาร ด้วยความเป๋นห่วง แต่ก็ตึกตี้หมอ บางคนว่า เออ บ่ฮู้เยียะจะใด เนี่ย กรรมเก่าใผก็บ่หันว่าสร้างอันใดมา นี่ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง มาจากกรรมตังนั้น ตี้ตกแต่งคนเฮามา ยากแก่ก๋านจะอธิบายได้ ความเมตต๋าต่อเปื้อนมนุษย์ตวยกั๋นเนี่ย สร้างสังคมหื้อร่มเย็นเป๋นสุข ญาติโยมศรัทธา สร้างสังคมหื้ออยู่เย็นเป๋นสุขนะ เกิดขึ้นตลอดเวลา สังคมนี้จะเป๋นสุขได้ต้องอาศัยความเมตต๋าซึ่งกั๋นและกั๋น โลกมนุษย์ตึงวันนี้อย่างตี้บอกไปตะกี้ว่าขาดความเมตต๋าเป๋นอย่างยิ่ง เมื่อขาดความเมตต๋าแล้ว สังคมก็ฮ้อนขึ้นมา ธรรมชาติก็ฮ้อนขึ้นมา ลองกึ๊ดผ่อเต๊อะ ตึงวันนี้ไฟไหม้ป่าพ่อง ไฟหยังต่างๆ ไฟไหม้ป่านี่บ่เต้าไฟมนุษย์ตี้ไหม้กั๋นนะศรัทธา ไฟไหม้ป่านี่มันไหม้ป่า สัตว์มันก็ต๋ายไปบ่น้อยเหมือนกั๋นนะ แต่ไฟของมนุษย์ ไฟจิต ไฟใจ๋ ไฟโทสะ ไฟโมหะ ไฟโลภะ ไฟเหล่านี้ถ้ามันไหม้ขึ้นมานี่ โลกตึงโลกนี้มันพังไปหมด ตึงวันนี้ก็เตรียมตั๋วไว้นะ ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง โลกมันวุ่นวายสับสนไปเพราะคนขาดความเมตต๋า ไฟก็ฮ้อนขึ้นติ๊กๆ เพราะมนุษย์บ่มีความเมตต๋าต่อกั๋น รบราฆ่าฟันกั๋น หนีออกจากบ้านจากเมือง บางคนก็ไปอยู่บ้านเมืองเปิ้นก็จะทำร้ายเปิ้นก็มี ขาดความเมตต๋าเป๋นอย่างยิ่ง ศรัทธาสาธุชนต้านผู้ฟังตี้ติดต๋ามฟังธรรมะเป๋นประจ๋ำ ลองตรองผ่อนะ ลองตรองผ่อ ถ้าความเมตต๋าเกิดขึ้นเนี่ย ความสุขเกิดขึ้นกู้ตี้กู้แห่ง บ่ว่าในป่าในดง บ่ว่าในตี้เจริญรุ่งเรือง แม้วัตถุจะเจริญขนาดไหนก็ต๋าม ถ้าคนมนุษย์บ่ขาดความเมตต๋า ตี้หั้นก็เป๋นสุขจ๋นได้ ตี้หั้นเกิดความร่มเย็นจ๋นได้ แต่เมื่อใดมนุษย์ขาดความเมตต๋า ตี้นั้นจะมีน้ำเย็นขนาดไหน เมื่อความเมตต๋าเกิดขึ้น ฮ้อนเกิดขึ้นจ๋นได้ เนี่ย ธรรมชาติมันแปรปรวนอย่างตึงวันนี้ อากาศเกยฮ้อน ก๋ายเป๋นหนาวไปเสีย เปิ้นทำนายไว้ว่าโลกนี้จะแปรปรวนเพราะมนุษยชาตินะ เกิดความเปลี่ยนแปลงภายในจิตใจ๋นะ บ่ปกติ จิตของมนุษย์บ่ปกติ นี่ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง เมื่อจิตมนุษย์ขาดความปกติ บ่เป๋นปกติ คือเปลี่ยนแปลงไป ทำกระทบกระเทือนต่อธรรมชาติปู้นเหมือนกั๋น มันเป๋นจาใด ต้านอาจ๋ารย์ ว่าเกี่ยวหยังกั๋นกับอากาศ มันบ่เกี่ยวจาใด บอกวันนั้นอู้กั๋น โยมมาหาหลายตี้ นะ บอกว่าเกี่ยวก่า บอกว่าบ่เกี่ยวจาใด หลวงพ่อ ตึงวันนี้ธรรมชาติ ฤดูฮ้อนก๋ายเป๋นฤดูหนาว นี่ ฤดูฝนก๋ายเป๋นฤดูแล้ง แทนตี้ฝนจะตก บ่ตก นี่มันเปลี่ยนแปลงไปแบบนั้น มันเกี่ยวกับมนุษย์จาใด ท่านอาจ๋ารย์ วันนั้นโยมถามบอกว่า เกี่ยวกับมนุษย์นี่แหละ สร้างสิ่งต่างๆ ขึ้นมาพ่อง เพื่อความอยากความต้องก๋านของตั๋วเก่า สร้างเนี่ย อาวุธต่างๆ เนี่ย ตึงวันเนี่ย ควันพิษตี้ขึ้นไปทำลายชั้นบรรยากาศเนี่ย ระเบิดตี้ยิงกั๋นแต่ละลูกนี่มันเต้าใด ยิงแต่ละลูกเนี่ย ลองกึ๊ดผ่อ ศรัทธาสาธุชนท่านผู้ฟัง ต่างประเทศบ่ได้ยิงกั๋นตึงวันเนี่ย บ้านเมืองถล่มทลายบ่ใจ้น้อยๆ นะ บ้านเมืองถล่มทลายบ่ใจ้น้อยๆ ศรัทธา ต่างประเทศนะ ต๋อนนี้ เนี่ยตี้จะยิงกั๋นนักขึ้นติ๊กๆ อากาศทั่วโลกมันก็แปรปรวนกั๋น เนี่ย ตี้ยิงกั๋นมันเกี่ยวกับหยัง ขาดความเมตต๋า บ่มีเมตต๋าต่อกั๋นแล้ว จะแย่งดีชิงดีชิงดีเด่นกั๋น นะ จะต่อสู้รบราฆ่าฟันกั๋นเพื่อความต้องก๋าน บ่มีตี้สิ้นสุด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อความต้องก๋านบ่มีตี้สิ้นสุด ความเดือดร้อนก็เกิดขึ้นจ๋นได้ เนี่ย พระราชาแห่งแผ่นดินสยาม องค์พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นบอกแก่พระสงฆ์นิกรชาวไทยว่า ขอสร้างทฤษฎีของประชาชนตังหลายหื้อเข้าใจ๋เรื่องเศรษฐกิจพอเพียงนี่ โอ้ ญาติโยมศรัทธา เศรษฐกิจพอเพียงนี่ ศรัทธาสาธุชนท่านผู้ฟัง เศรษฐกิจพอเพียงเนี่ย ประเทศไทยจะอยู่ได้นะ ตึงวันนี้ถ้ายิ่งรบกั๋นเต้าใดนี่จะบ่มีกิ๋นนะศรัทธา เพราะขาดความเมตต๋า บ่มีอินดูสงสารซึ่งกั๋นและกั๋น มีก็จะรบราฆ่าฟันกั๋น จะเบียดเบียนกั๋น จะต่อสู้แย่งดี ชิงประเทศชาติพ่อง ต่อสู้เพื่อจะเอาแผ่นดินซึ่งกั๋นและกั๋นเนี่ย เนี่ยขาดความเมตต๋า มีความต้องก๋านสูง เนี่ย ตึงวันนี้ อากาศตี้แปรปรวนเนี่ย ไอ้เรื่องดังไฟ หุงไฟ เผาไฮ่สวนเล็กๆ น้อยๆ แต่ว่าระเบิดแต่ละแก่นนี่มันเหลือหยังก่อน ตึงวันเนี่ย โลกมันหมุนอย่าง นี่ เพราะขาดความเมตต๋า นี่โลกมันหมุนไปติ๊กๆ ตึงวันเนี่ยมันหมุน ควันพิษเหล่านั้นมันจะไปตี้อื่นตี้ไหน มันก็อยู่รอบโลกนี่แหละ ตึงวันนี้ พอระเบิดมันยิงกั๋นแต่ละแก่น ปืนแต่ละลูก บ่ใจ้บ่มีควันเนาะ นะ ควันก็มี ควันพิษก็เกิดขึ้น ญาติโยมศรัทธาลองกึ๊ดผ่อ ความต้องก๋านของมนุษย์ ทำหื้อเดือดร้อนวุ่นวายไปหมด เพราะขาดความเมตต๋า ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะ ต้องเอาธรรมะมาเป๋นตี้เปิ้ง ใผมีเมตต๋าคนนั้นมีธรรมะ มีธรรมะกับฮู้ธรรมะมันต่างกั๋นศรัทธา มีธรรมะเนี่ย บางคนนี่บ่ฮู้ว่านั่นคือธรรมะ แต่เปิ้นมีธรรมะ บางคนนี่ฮู้ธรรมะ แต่บ่มีธรรมะ มันต่างกั๋นนะศรัทธา จะเฮียนจบปริญญาเอก หรือว่าเหลือปริญญาเอกก็ต๋าม ถ้าฮู้นะ ฮู้แต่ถ้าบ่มีธรรมะ มันก็อิด ฮู้ธรรมะนัก แต่บ่มีธรรมะ เอาแต่อิดทั้งนั้น แน่ อย่างคนฮู้ว่าเกลือมันเป๋นจาใด เกลือมีลักษณะอย่างใด แต่บ่มีเกลือ ถึงเวลากิ๋นข้าวจะเอาเกลือตี้ไหนมา ฮู้ว่าเกลือมีลักษณะแบบหันก้าฮูป หันก้าเปิ้นอู้หื้อฟัง เวลาจะกิ๋นข้าวมันจั่งพริกจั่งเกลือนะ ถ้าบ่มีนี่ จะกิ๋นอย่างใด มันก็ขาดพริกขาดเกลือ แต่คนถ้าว่ามีธรรมะ บางคนก็มีเกลือ แต่บ่ฮู้ว่าอันเนี้ยคือมันเก็มป้อแม่บอกมาแบบนี้ พริกเปิ้นปลูกแบบนี้ พริกบ่ฮู้จื้อละ แต่นี่เวลากิ๋นแล้วมันมีลักษณะมันลำ มันอิ่ม นี่ บางคนเปิ้นบ่ฮู้ว่าเนี่ยคือธรรมะ แต่บางคนมีธรรมะ บางคนอ่านหนังสือบ่ได้ บ่เกยเฮียนหนังสือ แต่มีเมตต๋าต่อกั๋น นะ มีเมตต๋าต่อกั๋น อย่างมนุษย์เกิดขึ้นมาเนี่ย มีครอบครัวและมีลูกเต้า ป้อแม่ก็มีเมตต๋าต่อลูกเต้า ลองกึ๊ดผ่อเนาะ ตี้ฮักลูก กั๋วลูกจะบ่สบาย กั๋วลูกจะตุ๊กข์ยากลำบาก แต่เปิ้นบ่ฮู้อันนั้นคือเมตต๋า เปิ้นบ่ฮู้แหละ แต่ภายในจิตใจ๋ส่วนลึกของเปิ้น เปิ้นมีแบบนั้น ออกมาจากจิตใจ๋เบื้องลึก เปิ้นว่าจิตใต้สำนึก เป๋นแบบนั้นแต๊ๆ นี่ อันนี้คือเมตต๋า ตี้ป้อแม่มีเมตต๋าต่อลูกเต้า ถ้าลูกเต้ามีเมตต๋าต่อป้อแม่ ก็อย่างกั๋นนะ หันป้อแม่เฒ่าแก่ชราแล้ว หันป้อแม่อยู่คนเดียวก็ดี หันป้อแม่ลำบากก็ดี อย่างตี้บอกไปตะกี้ว่า ออกจากก๋าน ออกจากงาน สวะหมด มาอยู่กับป้อแม่ ป้อแม่เมตต๋าสูงล้ำ บ่ต้องมา แม่แก่แล้วลูกเอ๋ย อนาคตของลูกมีอยู่ ลูกบ่ต้องมาเน่อ เนี่ยก๋านนั้นนะ ลูกบ่ยอม นี่ ลูกปิ๊กมาจ๋นได้ เพราะมีเมตต๋า กตัญญูกตเวที ต่อป้อแม่ ลองกึ๊ดผ่อ ลูกนี้จะมีความสุขขนาดไหน ญาติโยมศรัทธา อย่างตี้อู้ไปตะกี้ บ่ยอมนะแม่ แม่ห้ามก็ตึงบ่ฟัง อินดูป้อแม่ เออ สวะเงินเดือนเป๋นหมื่นเป๋นแสน วันหน้าก็ตึงบ่กั้นบ่อยาก บอกป้อแม่มา ขอป้อแม่อยู่ดีมีสุขก็ปอใจ๋ แล้วตั๋วเก่ามาเยียะสวน มาถาม เออ ซ้ำได้ดีเหลือเก่าทำเมาะ คนเนี้ย ต๋อนนี้ได้ดีเหลือเก่า นี่ ได้ดีเหลือเก่าทำเมาะ เอาเข้าไปเฮียนอย่างนึ่ง ไปได้งานอย่างนึ่ง เงินเดือนจะปอแสน แต่บ่เอาแล้ว แต่มาปิ๊กมาเยียะหั้นเยียะนี่ เออ ก๋ายเป๋นได้ดีเหลือเก่า ทุกอย่างมันบ่แน่ ทุกอย่างมันบ่เตี้ยง ธรรมะพุทธเจ้าเกิดขึ้นอยู่ตลอดเวลาในชีวิตประจำวันของศรัทธา ในขณะตี้วันนึ่งๆ นะ มีธรรมะเกิดขึ้นในห้วงหัวใจ๋ มีธรรมะเกิดขึ้นในวิถีชีวิตประจำวันของศรัทธาตี้ดำเนินไปแต่ละวันนะ เกิดขึ้นตลอดเวลาอยู่แล้ว บางเตื้อเฮาจะบ่ฮู้อันนั้นคือธรรมะ อย่างความเมตต๋าต่อซึ่งกั๋นและกั๋นนี่ เกิดขึ้นตลอดเวลาอยู่แล้ว ญาติโยมศรัทธา ญาติโยมศรัทธามีธรรมะ แต่บ่ฮู้จักธรรมะ ดีกว่าคนตี้ฮู้ธรรมะ แต่บ่มีธรรมะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางเตื้อเฮา เออ คนนี้ถ้าจะมีธรรมะ เออ เฮาก็ ถ้าบ่มีธรรมะเนี่ย อันตรายเหมือนกั๋น อยู่ใก้กับคนฮู้ธรรมะ กับอยู่ใก้กับคนมีธรรมะ ศรัทธาลองพิจารณาผ่อเนาะ ลองพิจารณาผ่อเจ๊าวันนี้ คนนึ่งมีธรรมะ แต่บ่ฮู้อันนั้นคือธรรมะ แต่คนนึ่งบ่มีธรรมะ แต่ฮู้ ฮู้ไปกู้อย่างหมดอะ อย่างเกอู้ในวิทยุนี่ ท่านอาจารย์ ผมฮู้หมดแล้ว บวชมา 7 พรรษา เนี่ย วัดนี้บ่เข้าละ เข้ามาเมินละ อยู่มาเมินละ ลองกึ๊ดศรัทธา เนี่ย ความเข้าใจ๋ อยู่มา 7 พรรษา นี่ 7 ปี๋นะ ลองกึ๊ดผ่อ อันเนี้ย ลองวิเคราะห์ผ่อศรัทธา เจ๊าวันนี้ลองไปนั่งกึ๊ดผ่อ มีธรรมะ บ่มีธรรมะ ลองกึ๊ดเอาเต๊อะ ศรัทธาสาธุชนท่านผู้ฟัง คนมีธรรมะนี่ เปิ้นจะบ่ทำร้ายนะ เปิ้นจะมีเมตต๋า เปิ้นจะมีศีล มีธรรม มีธรรมะ คนมีศีลก็คือมีธรรมะนั่นแหละ คนมีเมตต๋าก็คือมีธรรมะ ตึงวันนี้โลกมันขาดความเมตต๋า ปั่นป่วนวุ่นวายไปหมด สับสนไปหมด แม้แต่ธรรมชาติยังสับสน วันก่อนก็แต่ว่าวันนี้ อากาศเหมือนฤดูหนาว เดือนนี้มันเดือนอะหยัง เดือน 6 จะดับแล้ว เดือน 7 จะออกแล้ว บ่กี่วันตังหน้านี้ เป๋นฤดูฮ้อน มันยังมาหนาว หลายพื้นตี้อากาศเย็นนะท่านอาจารย์ ปิ้งมาหนาวแถมแล้วมันอย่างใด นี่ สายตี้โทรเข้ามา ก็หันชัดๆ นะ ว่าธรรมชาติมันแปรปรวนแล้ว มาจากมนุษย์ ไปโต้ษอย่างมนุษย์แพ่วันนั้น มันบ่เกี่ยวหยังกับมนุษย์ อย่างตี้อู้ไปตะกี้ เออ มันก็เกี่ยวกับมนุษย์นี่แหละ ตี้ผลิตอะหยังต่างๆ ขึ้นมา ตี้จิตใจ๋บ่ปกติ มันกระเทือนต่อโลกเหมือนกั๋นเนาะ กระเทือนต่อธรรมชาติ อากาศมันฮ้อน นะ น้ำแข็งละลาย เพราะโลกรอบผิวโลกมันฮ้อน ชั้นบรรยากาศมันเสียหาย ทำหื้อรังสีตี้จากดวงอาทิตย์ลงมาแผดเผาโลกนี้ฮ้อนขึ้นเหลือเก่า อุณหภูมิก็เกิดขึ้นนักเหลือเก่า ทำหื้อ น้ำแข็งขั้วโลกเหนือขั้วโลกใต้ละลาย นี่ ธรรมชาติมันเสียหายมาจากมนุษย์จาใด ท่านอาจ๋ารย์ ก็มนุษย์ไปผลิตอะหยังต่างๆ ควันพิษต่างๆ ขึ้นไปชั้นบรรยากาศ ทำหื้อเสียหาย ทำหื้อเสียหาย อย่างตี้อู้แต่ละวันตี้ผ่านมา เถิงวันจะอู้ ว่าเถิงวันนี้เขาแยกกั๋นเนี่ย นะ ป้อใจ๋ก็ดี เปิดเสื้อผ้าอะหยังบ่ได้ ว่าปิดหูปิดต๋า ต้องแยกกั๋น เพราะกั๋วแดดจะเผา เผาแล้วผิวหนังนี่มันเกรียนไปหมดเนาะ มันออกสีดำ เพราะโดนรังสีจากดวงอาทิตย์มาเผา นี่ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ ตี้มันเสียหายก็เพราะมนุษย์ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง องค์พระบาทสมเด็จพระเจ้าอยู่หัวบอกว่า เออ นี่ ประเทศไทยจะรวยแต๊นะ เศรษฐกิจพอเพียง ไม่ใช่รวยจะได้ ท่านอาจ๋ารย์วันนั้นอู้กั๋น ว่า เออ ว่าเลยเอาปอเลย มันก็รวยเลยกะ ได้รวยทันทีเลยกะ ไอ้ปอน่ะ มันจะเป๋นหนี้อะ ท่านอาจ๋ารย์ บ่าเดี่ยวนี้ไปปอจะได้ ลองวิเคราะห์ก่อนว่า ตี้มันเกิดขึ้นมา มาเพราะอะหยังตี้เป๋นหนี้ วันนั้นนางอู้กั๋น ลองวิเคราะห์ดีๆ อู้หื้อเปิ้นฟัง แล้วลองวิเคราะห์ดีๆ เพราะเฮาบ่ปอนั่นแหละ เฮาไปอยาก เฮาไปเดามาก่อนเนาะ บ่อู้ฟังเปิ้นก็ใค่หัว อันนั้นแหละ เฮาขอหื้อมีกิ๋นสามมื้อ บางคนไปอยู่บางประเทศ ประเทศเปิ้นยากจ๋น ประเทศเปิ้นกันดารนะ หลายประเทศอยู่ ถ้ามาอู้จื้อประเทศเปิ้นก็ เออ ก็เป๋นดีอู้หื้อฟังเหมือนกั๋นนะ หลายประเทศนะ ตี้ประเทศเปิ้นยากจ๋น เปิ้นอัตคัด แผ่นดินแห้งแล้งนี่ แม้กระทั่งสัตว์ตี้เปิ้นเลี้ยงมีก็กระดูกนี่ หันวันนั้น เปิ้นลงคลิปส่งหื้อผ่อ เปิ้นลงข่าวว่า เออ ประเทศเหล่านี้น่าเอ็นดูสงสาร แล้วมาเกิดแผ่นดินสยาม แผ่นดินไทยนี่ มันดีขนาดไหน ประเทศไทยเนี่ย บ่าเดี่ยวรอบชายแดนก่ำลังจะบึกบักบึกบักกั๋นอยู่ตึงวันนี้ ทหารก็ขนกั๋นออกไปละนะ ขนทหารออกไปเฝ้าชายแดนแต่ละตี้แต่ละตี้ เมืองเหนือเฮาก็ปู๊นน่ะ แม่อายพ่อง ฝางพ่อง บ่ฮู้ เจียงฮายพ่อง ชายแดนต่างๆ จะมาตากแน่นอนน่ะ ทหารต้องเฝ้าตลอดตึงวันนี้ ระเบิดมันจะลงแล้ว คนต่างประเทศหนีเข้ามาประเทศไทย แล้วก็ตี้ปู๊นแหม ตี้เขมรปู๊นแหม ตี้สุรินทร์ปู๊นแถม อาจจะลู่ ปราสาทเมืองทมนี่เป๋นของไทยของนี่ เนี่ย ความปอมันบ่มีน่ะ บ่มีเศรษฐกิจพอเพียงน่ะนะ แต่อันปอแล้วบ่ปอ เอา อันคนนั้นก็จะเอาของเปิ้นมา คนนั้นก็จะเอาของเฮา เป๋นของเฮา เอาเข้า เอาเข้า บ่มีตี้สิ้นสุด ญาติโยมศรัทธา เนี่ย เลยต้องขนทหารไปเฝ้ากั๋น เนี่ย ถ้าศรัทธา เอ๊ะ จะเกิดเมื่อใดตี้บ่ต้องไปรบราฆ่าฟันกั๋น วันนั้นโยมถาม เอ๊ะ จะเยียะใด ต้องมีทหาร ต้องมีตำรวจ บ่มีบ่ได้ก้านี่ บ่มีก็ได้ ถ้าคนมีศีลธรรม มีเมตต๋าต่อกั๋น ถ้าคนมีเมตต๋านักนะ 100 เปอร์เซ็นต์ มีสัก 80 เปอร์เซ็นต์นี่ โอ้ แน่นอนเลยทีเดียว เพราะคนดีนักอยู่แล้ว คนมีเมตต๋าธรรมนัก เนี่ย ถ้า เนี่ย เปิ้นว่าบางคน เอ๊ะ เปิ้นว่าพระศีลนี่เมตต๋าตี้เปิ้นจะมาตังหน้านี่ มันจะดีอย่างใด ท่านอาจ๋ารย์ อันนั้นนะ บ่มีตำรวจทหารบอก เพราะหยัง ก็เพราะว่าเปิ้นมีศีลมีธรรมดอก ยุคนั้นแผ่นดินเรียบเหมือนหน้ากลอง เปิ้นเปรียบเทียบบ่ได้นะ เปิ้นอุปมาอุปไมย เปิ้นเปรียบเทียบว่าจิตใจ๋มนุษย์นี่มันเต้ากั๋นหมดอะ มีศีลห้าเต้าเดียวกั๋นหมด อันนั้นบ่ต้องเขียนกฎหมาย แต่มันนี่ลู่กั๋นเขียนกฎหมายเพื่อจะเอาผลประโยชน์ของแต่ละคนแต่ละท่าน บางเตื้อ บางตี้ บางแห่ง บางประเทศ เนี่ย เขียนขึ้นมาเพื่อจะเอื้อ เพื่อความปอบ่มีนั่นแหละ เพื่อความบ่มีเมตต๋าต่อกั๋นนั่นแหละ ได้ร่างกฎหมายแต่ละอย่างแต่ละข้อขึ้นมา ญาติโยมศรัทธาเอ้ย แต่ยุคปู๊นนี่เปิ้นบ่มีละ กฎหมายเต้าเดียวกั๋น แผ่นดินเรียบเหมือนหน้ากลอง จิตมนุษย์เต้าเดียวกั๋นหมด เป๋นแบบนั้น นี่อู้ศรัทธาฟังบ่ได้เจ๊าวันนี้ ถ้าทุกคนมีธรรมะ มีเมตต๋า โลกก็เป๋นสุข เนี่ย มีความสุขเถิงวันนี้ แล้ววันนั้นโยมถามว่า เอ๊ะ เปิ้นก๊ายาเสพติด ละอ่อนติดยาเสพติดนี่ มันเกี่ยวกับความเมตต๋าก่อ ถ้าถามแบบนี้ ก็เกี่ยวนะก้า บอกว่า มันเกี่ยวจะใด ก็เมตต๋าจะใด ท่านอาจ๋ารย์ ยาเสพติด ก็คนขายบ่มีปัญญา บ่มีธรรมะ บ่มีความเมตต๋าต่อคนอื่นเนาะ เอาไปขายเพื่อจะได้สตางค์มา คนตี้กิ๋นน่ะเปิ้นจะได้รับความลำบาก ได้รับความตุ๊กข์ กิ๋นยาเสพติดแล้วขาดสติ ทำลายร่างกายตั๋วเก่า ยังเป๋นละอ่อนก็ป้อแม่เปิ้นก็ค่อยเป๋นห่วงเมตต๋าต่อลูก แต่ลูกปัญญาบ่เปียงปอ ไปคบเปื้อนคบฝูง ไปติดยาเสพติด ญาติโยมศรัทธาลองกึ๊ดผ่อเนาะ กิ๋นแล้วก็ทำลายอะหยัง ทำลายร่างกายตั๋วเก่า เนี่ยความเมตต๋าบ่มีเนี่ย คนขายบ่มีความเมตต๋า ถ้ามีเมตต๋าบ่ขายแล้ว ขายอย่างอื่นตี้เป๋นประโยชน์ดีกว่า คือคนกิ๋นแล้วมีพละก๋ำลัง ร่างกายสมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บ นี่ ขายสิ่งเหล่านั้น เพราะร่างกายต้องก๋านเนาะ ต้องก๋านอาหารตี้จะดูแลร่างกายตั๋วเก่า นี่บ่มีความเมตต๋าเนาะ มีความอยากเป๋นเบื้องต้น เพราะทุกคนก็มีความอยาก แต่อยากปอประมาณ อยากปอดีปอดีก็ใจ๊ได้ อย่าไปเดือดร้อนตั๋วเก่าและผู้อื่น ได้ละ อย่างหิวข้าวก็คือความอยากนั่นแหละ ก็ต้องกิ๋นข้าว บางคนก็กิ๋นข้าวแล้วล่ะนี่ จะ 7 โมงแล้ว บางคนยัง ก่ำลังหุงหาอาหารอยู่นี่ อันนี้ร่างกายต้องก๋าน เนี่ย ร่างกายต้องก๋าน ก็ดูแลร่างกายไป เป๋นแบบนั้นศรัทธา บางคนใจ๋บ่ต้องก๋านละ เนี่ย ดูแลร่างกายไป เพื่อร่างกายอยู่ได้แต่ละวันแต่ละวัน แบบนี้ศรัทธาสาธุชนท่านผู้ฟัง อู้ญาติโยมศรัทธาฟัง ภาคเจ๊านี้ลองผ่อเมื่อค่ำก่อนเนาะ 2 ทุ่มเถิง 4 ทุ่ม จะประสานงานไปตางอำเภอดอยหล่อ แล้วก็ตางพระครูตังสอง ว่าจะเข้ารายก๋านเป๋นจาใดพ่อง จะมีใผเฝ้าสถานีกา บ่มีกา หรือว่าอย่างใด ตี้จริงใค่ลงไปจัดลุ่มนะ เป๋นบางครั้งหลายวันหลายอาทิตย์แล้วบ่ได้ลงไปจัดรายก๋านวิทยุ เถิงสามต๋นตวยกั๋น ธรรมดาออกสามต๋นนะ วันตี้ 2 ทุ่มเป๋นต้นไปนี่นะ ญาติโยมศรัทธา เอา เจ๊าวันนี้ใผพ่องตี้ฟังอยู่ จะโทรมาอู้จ๋า นะ โทรมาอู้จ๋า นะ หรือว่าโทรมาเช็คคลื่น มาบอกว่าตี้หั้นฟังอยู่ ตี้นี่ฟังอยู่ นะ เดี๋ยวจะเปิดโทรศัพท์ก่อนเนาะ ใจ๋เย็นเนาะ อันตี้ไหนฟังอยู่ ตี้ไหนบ่ฟัง หรือว่าคลื่นไปบ่เถิง อันนี้เปิ้นว่าเช็คคลื่น หลายจังหวัดตี้ฟังอยู่ ภาคเจ๊านะ แต่เมื่อคืนนี้กว้าง ไปหลายตี้หลายแห่ง บางเตื้อก็ได้พบอย่างอำเภอเทิง เจียงของปู๊น นี่ อันนี้ตี้ใส่ตี้เข้ามาใหม่ๆ ตี้ช่วงหลังผ่านมานี่ จังหวัดน่านเป๋นต้น แต่เจ้าของท่านพระครูวรธรรมนาถนี่ เมืองน่านปู๊นโทรมาสายนึ่ง ได้ตี้ไก๋ๆ ตี้เปิ้นบ่เกยโทร บ่เกยได้ยินหมู่บ้านนั้นหมู่บ้านนี้ นะ หมู่บ้านใก้นี่ ตี้เปิ้นโทรได้เป๋นประจ๋ำก็มี นะ โทรเข้ามาเป๋นประจ๋ำ เอาละศรัทธา 089 2624 999 นะ ใผตี้ฟังอยู่วิทยุชัดเจนอยู่ คลื่นตี้ไหนฟังอยู่ก็เจริญปอนเรียนเจิญเน่อ เนี่ย เปิดต๋อนนี้จะประกาศ มันจะจ๊าไป 1 นาทีเน่อ เพราะว่าออกวิทยุอาตมาส่งไปตี้ป่าตังเจริญ เจ้าหน้าตี้ป่าตังเจริญเปิ้นก็จะเกาะสัญญาณนี้ลงไป แล้วก็กระจายออกไปสถานีต่างๆ มันจะจ๊า คนใต้ได้ยินนี่มันจะจ๊า จะเข้ามาจ๊าศรัทธา ตี้โทรเข้ามานี่นะ มันจะจ๊าประมาณ 1 นาที เพราะฉะนั้นใผฟังอยู่ศรัทธาสาธุชนท่านผู้ฟัง นะ จะเช็คคลื่นว่าตี้ไหนฟังอยู่ ลำปาง ลำปางวันนั้นมีโยมแม่ปันวลีพร้อมคณะน่ะ ขึ้นมาเยี่ยมหา มาแอ่วหา ใค่มาฮู้ตี้ลำปางปู๊นเน่อ วันนั้นน่ะพร้อมคณะ เอานี่ใผตี้ไหน เจริญปอน เจริญปอน ไหว้สาเจ้า เออ อันนี้แม่น้อยท่าโทกะ เจ้า แม่น้อยท่าโทกเจ้า เออ ลำปาง ลำปาง ลำปางเน่อ บุญญาวาส บุญญาวาส อยู่ดีมีสุขนะแม่เน่อ เจ้า ถ้าแม่คืนนี้อาจจะบ่ได้ฟังแล้ว เพราะว่าช่วงหลังคืนดารุณีบอกมาเจ้า อ๋อ อันดารุณีอาจจะนี่ก้าแม่เหย กันนะ จะได้ฟังแม่เจ้านี่เนาะ เออ เมื่อเจ๊านี้ได้ฟังเนาะแม่เนาะ เจ้า อยู่ดีมีสุขนะแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋นะ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า เอา สายต่อไป เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้วเน่อ แม่น้อย ปิดโทรศัพท์ไว้กำเน่อ มันซ้อนกั๋น หลายสายเข้ามานี่ มันก็ดังไปหมดอะ เดี๋ยวก่อนเน่อ ฮัลโหล เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ ตี้ไหนก่อนี่ บ้านดินดำกา เจ้า แม่คำนวณ บ้านดินดำเจ้า แม่คำนวณ บ้านดินดำ อำเภอเมืองปานเนาะ เจ้า อำเภอเมืองปาน ตำบลแจ้ซ้อน อำเภอเมืองปาน อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เตียนดีนะเจ้าเน่อ สาธุ อยู่ดีมีสุข บุญฮักษา เจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า พระอาจารย์ โอ้ นี่แม่จันเรือนสาย สันป่าตองเนาะ ต้ากาน อยู่ดี ยินดีเจ้า อยู่วันใจ๋คนมีเมตต๋า มันจุ่มเย็นดี นักกาแม่ ถ้าคนมีเมตต๋านักก็จุ่มเย็นนัก แม่เหย อยู่ดีมีสุขนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อันนี้สายบุญสันป่าตองเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระอาจารย์ นั่น นี่แม่สีทอน แม่ข่อง ชัยปราการ เจ้า ท่านอาจารย์ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ วันนั้นไปปาร์ตี้อันนั้นกา สันป่าตองนั่นกา อยู่ดีมีสุข บุญฮักษา เอา เจริญปอน ไหว้สาเจ้า อันนี้แม่นิดกา เจ้า แม่นิดบ้านโป่งหนอง อยู่ดีมีสุขเน่อแม่นิดเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านอาจารย์เจ้า สาธุ สาธุ เวียงป่าเป้า โป่งหนอง เวียงป่าเป้า เอา สายต่อไป เจริญปอน เจริญปอน ฟังตางโทร สวัสดีท่านพระครู ว่าจะใด ตี้ไหนตางใดนี่ ฮัลโหล เจ้า หวัดดีท่านพระครู เจริญปอนเน่อ นมัสการอี้เน่อ อันนี้แม่จันเน่อ แม่จันกา แม่จันแก้วเน่อ อ๋อ แม่จันแก้ว อำเภอไหนแม่ อำเภอหางดงแม่จ้ะ อำเภอหางดงเนาะ อยู่ดีมีสุขเน่อแม่จันเน่อ โอ้ แม่ได้ยินนั่น ท่านว่าเมตต๋าน่ะ ลูกเลยลืมตี้หลานตี้มันเสียไปอะ เจ้า อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า สาธุ สาธุ อาจารย์สมบูรณ์เลย เอา เจริญปอน ไหว้สาเจ้าท่านพระครู แม่บัวลอย บ้านสุขข้อ ตำบลตะเคาะ อำเภอแม่สวยเจ้า แม่สวยเจียงฮายเนาะแม่เนาะ เจ้า ชัดเจนดีอยู่เจ้า ชัดเจนดี ฟังเป๋นประจ๋ำเน่อ ฟังประจ๋ำเนาะ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า แล้วบ่ได้ทำบุญโตยท่านพระครูจ้า เป๋นหยัง เนาะ มันเป๋นหยัง ฟังธรรมะนี่ละ ดีละแม่เน่อ เจ้า สาธุ สาธุเน่อ สาธุ สาธุ 0892624999 เน่อ เอาสายต่อไปเข้ามา เจริญปอน ฟังเน่อ ฟังอยู่เน่อ ฟังอยู่เนาะ นี่ตี้ไหน ท่าตุ้ม แม่หยัง แม่จันหอม ท่าตุ้มก้า ท่าตุ้ม แม่จันหอม ท่าตุ้ม อยู่บนดอยแม่ อยู่บนดอยแพ่ แม่จันบนดอยแพ่นา โอ้ แลงนึ่งได้มาว่ะ มันแลงหมู่นา เดี๋ยวจะประสานงานไปก่อนเนาะ เจ้า ได้เข้ากั๋นหมดนั่นน่ะ สามต๋นนี่น่ะ อยู่ดีมีสุขเน่อ ไปสาธุ สาธุ สาธุ อันนี้ป่าซางเน่อ แม่จันหอม พระเจ้าหุงยาน ท่าตุ้ม อ้าว เจริญปอน นมัสการ แม่ฟังอยู่ตี้โพธารามเจ้า ดับโพธารามนี่สระปีกาแม่ เจ้า แม่สุแก้วกา เจ้า อ๋อ เปิ้นสระปี ตังสระปีปุ้นฟังกั๋นหลายคนว่าแม่ ตังสายปู๊น ฟังเปิ้นโทรมา ฮะ เปิ้นฟังกั๋นแล้วเปิ้นบ่โทรมาได้ อ๋อ เปิ้นฟังเหมือนกั๋น เปิ้นบ่โทรมาได้เนาะ เจ้า อยู่ดีมีสุขนะแม่เน่อ บุญฮักษาเน่อ เจ้า เจ้า สาธุ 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 เอ้า 0892624999 หลายตี้ฟังอยู่ เช็คคลื่นเนาะ ว่าตี้ไหนพ่องฟังอยู่เน่อ โทรเข้ามาเน่อ เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์เจ้า อันนี้แม่จิรพันธ์กับแม่เหย เจ้า ฟังอยู่เน่อ เออ ชัดเจนดีเจ้า อนุโมทนานะแม่ แข็งแรงดี สุขภาพแข็งแรงดีเนาะแม่เนาะ เจ้า ท่านก็ไปเหรอ สันป่าตอง บ่ได้ปะกั๋นสัก อ๋อ เจ้า บ่ได้ปะกั๋นสักกำแม่ เจ้า เจ้า อ๋อ สบายดีเจ้า เออ อยู่ดีมีสุขนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ แม่จิรพันธ์ โมป้อนี่ใส่บุญเวียงป่าเป้าปู้นนั่นนี่ เจริญปอน เจ้า นมัสก๋านเจ้า พระอาจ๋ารย์เจ้า นี่แม่บัวลำปางเลยเจ้า แม่บัวจากตี้ไหนก่อแม่ ลำปาง ลำปางเนาะแม่เนาะ อยู่ดีมีสุขบุญฮักษานะแม่ ฮะ ได้ฟังว่าอาจ๋ารย์ โอ้ 15 สายนะ ไหนก่อ กด 15 ครั้ง กด 15 ครั้งก่อนนะ เออ ติดเลย ติดเลยนะ อยู่ดีมีสุขนะแม่เน่อ เจ้า 15 สายก่อนกด เอาสายต่อไป เจริญปอน ครับ ไหว้สาครับ พระอาจ๋ารย์ โอ้ อันนี้นี่ป้อบุญธรรมกา ครับผม ป้อบุญธรรมบ้านโป่งหนอง วปป เนาะ ครับ ครับ เออ เวียงป่าเป้า อยู่ดีมีสุขนะป้อเน่อ ป้อบุญธรรมแม่รัต ติดต๋ามอยู่ตลอดนะครับ ติดต๋ามตลอดเนาะ ป้อบุญธรรมแม่รัตนา อยู่ดีมีสุขเน่อ ครับ ไหว้สาครับ สาธุ สาธุ เอาสายต่อไปเข้ามา เจริญปอน เจริญปอน เจริญปอนจากตี้ไหนแม่ จากไหน ศรีพันธ์ ท่ากระโทก ลำปางเจ้า อ๋อ แม่ศรีพันธ์เนาะ เจ้า แม่ศรีพันธ์ ท่ากระโทกเจ้า บ้านกระโทก ลำปางอะแม่ เจ้า อยู่ดีมีสุขนะแม่เน่อ บุญฮักษา บุญฮักษา ลำปางแจ้งคลื่นมาแล้ว โอ้ ลำปางนี่แน่นหนาเหมือนกั๋นเน่อ เจ้า สาธุเจ้า สาธุ สาธุ เอา 0892624999 0892624999 เอาเข้ามาเน่อ สายตี้หลุดไปเข้ามา นะ เข้ามาเลย สายตี้หลุดไปได้สองสายอยู่ เจริญปอน ฟังตางโทรศัพท์เน่อแม่เน่อ ฟังโทรศัพท์เน่อ ไหว้สาเจ้า ท่านอาจ๋ารย์ นี่แม่หลงกา เจ้า แม่หลงอำเภอลี้เนาะ เจ้า บุญ ชัดเจนดีเจ้า ชัดเจนดีนะแม่เนาะ อยู่ดีมีสุขนะแม่หลงเน่อ เจ้า บุญฮักษานี่อายุ 80 90 แล้วนะ แข็งแรงดีขนาด ก็ดีเจ้า อาจ๋ารย์ ชัดเจนดีเนาะ ก็ดีเจ้า เออ บุญฮักษานะแม่เน่อ เจ้า สาธุ สาธุ หูอยู่เต้าหูนะ พระอาจ๋ารย์เรียนนะ เออ นั่นน่ะ อายุ วัณโณ สุขัง พลัง แม่เน่อ เจ้า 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 สาธุ เอาสายต่อไป เจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ เออ แม่อุ๊ยนางเน่อ นี่บ้านเด่นศาลาเวียงป่าเป้าปู้นเนาะ เจ้า ชัดเจนดีวันนี้ ชัดเจนดีเนาะแม่เนาะ เจ้า เออ ดีละ บุญฮักษา อยู่ดีมีสุขเน่อ หนาวก่อ หนาว หนาว หนาวมา 3 วันแล้วนะนี่นา เออ แปลก มันปิ้นจะลิ้นไปแล้ว หน้าฮ้อนเป๋นหน้าหนาวนี่ วันเนี่ยมีสามฤดูเนาะ เออ วันสามฤดูมาถึงแล้วเน่อ เจ้า ใผใค่อยู่ฤดูไหนก็ไปอยู่ฤดูหั้นเน่อ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า หื้อกำลังใจ๋นะเจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน เจ้า นมัสการเจ้า พระอาจ๋ารย์ เออ นี่เสียงนี่แม่บัวไขก้า เจ้า ลำปาง ลำปาง ว่าจะใดแม่บัวไข เจ้า วันนี้ฟังโดยม่วนดี ม่วนดีกะ เข้าใจ๋ดี เข้าใจ๋ดีเนาะ คนมีน้ำจิตน้ำใจ๋มันเป๋นจะเอี้ยนะพระอาจ๋ารย์เนาะ เออ นั่นกั๋น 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 โลกมันเปลี่ยนแปลงไปแล้วแม่ เออ ขอบคุณครับเน่อ แม่บัวไข ถามหาอยู่เน่อ เออ อนุโมทนาเน่อ อยู่ดีมีสุขเน่อ เจ้า โอ๊ย หนาวก่อ หนาว หนาวนะ ต๋อนเจ๊านี่ตุ้มผ้าอยู่นี่ ลำปางก็หนาว นะ ลำปางก็หนาวเหมือนกั๋นแหละ เจ้า แม่ยังลุกอยู่นี่ แม่ฟังนี่ เออ อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ เอา มีอยู่ก่อ สายต่อไปเข้ามานะ ถ้ามีเข้ามา สาย เอา มีแต่ เข้ามาแล้ว เข้ามาแล้ว เอา เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ แม่ปาวลีนะเจ้า เออ สาธุ โยมแม่ปาวลี ว่าจะใดก้าแม่ สบายดีเนาะ สบายดีเจ้า แม่จะโอนสตางค์ไปหื้อ ไปโอนปัจจัยไปหื้อนะเจ้า ได้ ได้ สาธุเนอะ อยู่ดีมี เจ้า ขอบคุณเนอะ วันนั้น ค้างอยู่ 100 อ๋อ เอามา โอ้ เอาไปใส่ในกระเป๋าไปขึ้นไปแล้วเนาะ เออ ได้ ได้แม่ โอนมาก็ได้เนาะ เจ้า แม่จะโอนไปนะเจ้า สาธุ ขอบคุณอย่างยิ่งนะแม่เนอะ ถ้าแม่ก็จะไม่ได้ส่งอันนั้นหื้อไปนะ จะคิดจากมันเนาะ แม่จะโอนแล้วแม่จะบอกนะเจ้า ได้ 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 เออ ดีแม่ อนุโมทนา เจ้า เดี๋ยวก่อน ปอยหลวงเนาะ ปอยหลวงแม่จะไป เออ ปอยหลวงมาเนอะ ปอยหลวงท่านะ อยู่เมื่อใดบ่ฮู้เนอะ อยู่ดีมีสุข ยังบ่หลับเตื้อ แต่ทุกคนเขา บางคนก็หลับเมาหัว เมาหัวเนาะ เออ เออ แต่มาวันนั้นนะ เจ้า แต่แม่เป๋นหยังสักอย่างเนาะนะ เออ ดีละ ดีละ แม่แข็งแรงเนาะ เจ้า สาธุ สาธุเนอะ เจ้า เจ้า ไหว้สาเจ้า สาธุ เอาสายต่อไป ได้สายนึ่ง เอา เจริญปอน ครับ กราบนมัสการ ผมฟังจากกรุงเทพฯครับผม โอ้ ฟังจากกรุงเทพฯเลยกา ครับ โอ้ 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 ติดตามฟังทุกวัน ทุกวันครับ วันนี้เลยขอโอกาสโทรศัพท์เข้ามา ผมเจ้าของรายการคดีโลกคดีธรรมครับ อ๋อ เจ้าของคดีโลกคดีธรรม โอ้ สาธุ สาธุ 11 นาฬิกาครับ ฟังท่านพระอาจารย์พูดเข้าใจดีครับ เข้าใจดีเนาะ ชัดเจนดี โอ้ สาธุ ครับ สาธุเนอะ ขอบคุณเนอะตี้โยมฟัง ขอบคุณครับ ครับ ขอบคุณครับ ครับ ฟังชัดเจนดีครับ ชัดเจนดีเนาะ กรุงเทพฯ โอ้ อนุโมทนาสาธุ ครับ เจริญพร สาธุนะ สาธุ สาธุ เออ โอ้ โยมกรุงเทพฯเปิ้นก็ฟังเนอะ หมดเวลาแล้ว ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายการธรรมะภาคเจ๊านี้ ขอขอบคุณเจ้าของสถานี ขอบคุณอนุโมทนา ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ตี้ติดต๋ามฟังรายการวิทยุ ขอบคุณคณะศรัทธาสาธุชนกู้คนเนาะ เวลาหมดลงไปแล้ว นำรายการจากท่านผู้ฟังไปก่อน เมื่อค่ำ 2 ทุ่มเถิง 4 ทุ่ม ปบปะกั๋นใหม่ อาจจะได้เข้ากี่ต๋นกี่องค์ในเจ๊าวันนี้ ขออำนวยอวยพรหื้อแก่ครูบาอาจ๋ารย์เจ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายการธรรมะภาคเจ๊านี้ หื้ออยู่ดีมีสุข อายุมั่นยืนยาว มีความเมตต๋าเกิดขึ้นในห้วงหัวใจ๋ ยังความสุขเกิดขึ้นแก่ตั๋วเก่าและผู้อื่น ขอบุญกุศลตี้ฟังธรรมะ มีธรรมะส่องรู้เล็งหัน เป๋นแสงสว่างส่องนำตาง ข้ามวัฏฏะสงสารไป